ขอถวายความนอบน้อมต่อองค์พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระครูบาอาจ๋ารย์เจ้า ขอเจริญปอนมายังพุทธศาสนิกชน คนดีมีศีลมีธรรมทุกท่าน เสียงที่ท่านได้ยินรับฟังนี้เป็นเสียงจากรายการธรรมะยามเจ๊า จากคลื่นสถานีวิทยุกรมประชาสัมพันธ์ จังหวัดลำปาง หรือ สวท. FM 97.0 เมกะเฮิรตซ์ ซึ่งดำเนินรายการโดยอาตมาภาพพระครูสิริธรรมบัณฑิต อาจารย์ประจำมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง วันนี้ก็เป็นเจ๊าของวันเสาร์ที่ 19 เดือนเมษายน พุทธศักราช 2568 ก็เพิ่งย่างก้าวเข้าสู่วันขึ้นปี๋ใหม่นะ ไทย ปี๋ใหม่เมืองนะ ปี๋ใหม่ไทยก็ดี ปี๋ใหม่เมืองก็ดี ก็เพิ่งก้าวข้ามมานะ เป็นเวลานะ จากถ้านับวันที่ 15 เป๋นต้นมา ก็ได้ประมาณ 4 วันนะ ถ้าตางนะ ล้านนาแต๊ๆ เปิ้นยึดถือต๋ามปฏิทินล้านนาก็เพิ่งผ่านมาได้ 3 วัน ก็คงยังบ่สายตี้กล่าวกำว่าสวัสดีปี๋ใหม่เมืองเฮากับศรัทธาทุกผู้ทุกท่านเนาะ ก็เราท่านทั้งหลายนะ ก็ต่างได้ปากั๋นเฉลิมฉลองนะ ก๋านต้อนฮับวันปี๋ใหม่เมืองกั๋นนะ พ่องก็ยังบ่เสร็จกิจกรรมนะ ของก๋านไปคารวะฮดน้ำดำหัวขอปอนนะ จากผู้หลักผู้ใหญ่นะ ป้อแม่ปู่ย่าต๋าทวด หรือพระสงฆ์องค์เจ้าพระเถระนะ ผู้หลักผู้ใหญ่ตี้เราท่านทั้งหลายได้เคารพนับถือนะ ได้ขอขมากรรมต่อกั๋น บ่ว่าจะได้ล่วงล้ำกำเกินนะ ตางก๋าย วาจ๋า ใจ๋นะ ตี้เฮาได้แสดงออกมา ด้วยความตั้งใจ๋ก็ดี ด้วยความบ่ตั้งใจ๋ก็ดีนะ ในอดีตปี๋เก่าผ่านไป ปี๋ใหม่เฮาก็นะ มาเริ่มต้นใหม่นะ เริ่มต้นใหม่ในตี้นี้ก็โดยหมายความว่าเริ่มต้นใหม่โดยก๋านตี้นะ ละอกุศลกรรมตังหลายตี้เฮามองหัน พิจารณาหันแล้วว่ามันเป๋นสิ่งตี้มันเป๋นปัญหาอุปสรรคนะ ต่อก๋านมีปฏิสัมพันธ์ต่อกั๋น เป๋นอุปสรรคต่อก๋านดำเนินชีวิตต่อกั๋น เฮาก็ลดละนะ ลดละสิ่งตี้มันเป๋นปัญหาอุปสรรคตังหลาย บ่ว่าจะแสดงออกตางก๋าย วาจ๋า ใจ๋ เฮาก็บ่ทำ อันนี้คือเริ่มต้นใหม่นะ บ่ได้หมายความว่าสิ่งตี้ได้ทำไปแล้วนะ ยังเป๋นความคุ้นชินเดิม เฮาก็เริ่มต้นใหม่ทำแหม ก็บ่ใจ้นะ อันนี้แหละศรัทธาญาติโยมตังหลาย ก๋านตี้ขึ้นโอกาสวันปี๋ใหม่ ก็เป๋นก๋านตี้เฮาต้านตังหลายนะ ได้มีโอกาสนะ ได้พิจารณาทบทวนสิ่งต่างๆ ตี้มันผ่านมานะ สิ่งใดตี้ทำดีแล้วก็ทำต่อ ทำดีแล้วทำต่อ แล้วก็ทำหื้อดียิ่งๆ ขึ้นไปนะ ทำดียิ่งๆ ขึ้นไป เพราะเหตุว่าสิ่งตังหลายตี้เฮาทำขึ้นมาเนี่ย เฮาบ่ได้ทำเพื่อตั๋วเอง บ่ได้ทำเพื่อตั๋วเองอย่างเดียว ทำเพื่อประโยชน์ส่วนรวม เพื่อคนอื่นตวย ทำเพื่อตั๋วเองเปิ้นก็ฮ้องว่าอัตตหิตประโยชน์ ประโยชน์เพื่อตน ประโยชน์เพื่อตน ก็มีอยู่เนาะ ไป ธรรมตี้มันเป๋นประโยชน์เพื่อตั๋วเองนะ เช่น ก๋านดำเนินชีวิตของตั๋วเก่า ความเป๋นอยู่ของตั๋วเก่า ก๋านทำอะหยังเพื่อตนเองนั้นก็เพื่อเป๋นก๋านสร้างความมั่นใจ๋นะ ความมั่นใจ๋ต่อคนรอบข้างว่าเฮานั้นมีศักยภาพ มีคุณภาพ มีสมรรถภาพนะ ในก๋านพัฒนาตน ถ้าเฮายังพัฒนาตั๋วเก่าบ่ได้ ทำประโยชน์เพื่อตั๋วเก่าบ่ได้นะ คนอื่นก็บ่มีความมั่นอกมั่นใจ๋นะ ว่าขนาดตั๋วเก่าผ่อลอเนี่ย ยังทำเพื่อตั๋วเองยังบ่ได้ แล้วจะนับประสาหยังจะไปทำเพื่อคนอื่นเนี่ย บางคนเปิ้นก็มองอย่างนี้ เพราะฉะนั้นอัตตาหิตประโยชน์ก็ถือว่าเป๋นส่วนสำคัญ แต่ก็บ่ได้หมายความว่าต้องทำอะหยังเพื่อตั๋วเองแต่ฝ่ายเดียว ส่วนเดียว มันก็จะก๋ายเป๋นมองว่าเฮานั้นทำเพื่อตั๋วเอง เป๋นคนหันแก่ตั๋วนะ ก็มีนะ หลายประก๋านนะ ก็ต้องทำเพื่อคนอื่น คนรอบข้างนะ คนรอบข้างนะ ปรหิตประโยชน์นะ อุภยประโยชน์นะ ทำตั๋วเก่าก็ได้ประโยชน์ตวย คนอื่นก็ได้ประโยชน์ตวย อันนี้เฮาก็นะ อยู่ร่วมกั๋นในครอบครัว ในชุมชน ในสังคม ก็ต้องคำนึงถึงประโยชน์นะ หลายๆ ตางนะ เอาไว้ตวยนะ ในช่วงปี๋ใหม่เมืองนั้นก็เป๋นช่วงของฤดูก๋าน ฤดูฮ้อนนะ เป๋นช่วงฤดูฮ้อน อากาศมันฮ้อนนะ เปิ้นก็มีกิจกรรมฮดน้ำนะ ฮดน้ำดำหัว ก็เป๋นก๋านเอาน้ำนะมาฮดนะ เพื่อหื้อนะ สภาวะร่างก๋ายมันจากนะ มันโดนอุณหภูมิความฮ้อนนะ ได้โดนความเย็น มันก็จะได้นะ คลายความฮ้อนนะ ตึงภายนอกและภายใน ภายในก็ทำหื้อใจ๋มันจุ่มมันเย็นนะ บ่มีความหงุดหงิดคิ้วโขดนะ โมโหนะ น้ำนะ ภายนอกมันชำระก๋าย ก็หื้อมันมีน้ำชำระใจ๋ไปตวยนะ ชำระใจ๋นะ ตึงก๋ายวาจ๋าใจ๋ของเฮาตวยเนาะ หื้อมันมีความสงบนะ เย็น บ่หงุดหงิดง่าย บ่โมโห บ่คิ้วโขดง่ายนะ ไปต๋ามนะ สภาพแวดล้อมนะ ไปต๋ามสภาพอากาศ ซึ่งก็นะ ในช่วงปี๋ใหม่เมืองนี้ก็ มันก็จะมีพายุนะ พายุนะ มันนะ ลงมาตวยนะ พายุลูกเห็บ พายุฮ้อนนะ มาก็สร้างความเสียหายนะ ไปหลายตี้อยู่เหมือนกั๋นนะ ในจังหวัดลำปางก็หลายๆ อำเภอก็มีผลกระทบนะ แต่ละวันแต่ละวันก็ส่งก๋ำลังใจ๋หื้อศรัทธาญาติโยมสาธุชนทุกท่านเนาะ ได้นะ คลี่คลายปัญหาอุปสรรคตังหลายหื้อมันผ่านพ้นไปด้วยเร็วนะ ก็หื้อกระทบน้อยตี้สุดนะ หรือบ่มีเลยนะ อันนี้ก็นะ แสดงความห่วงใยส่งก๋ำลังใจ๋หื้อหลายๆ ตี้นะ ตี้เปิ้นประสบปัญหา เปิ้นฮ้องว่าวาตภัยนะ วาตภัย ว่าภัยอันเกิดจากฝนจากลมนะ วันนี้นะ ก็นะ ได้นำเสนอนะ ธรรมะตี้เกี่ยวข้องกับโอกาสวันขึ้นปี๋ใหม่นะ ก็คงจะมีเรื่องของ นึ่ง เรื่องของสตินะ ในโอกาสวันขึ้นปี๋ใหม่เมืองนะ เรื่องสติก็เกี่ยวข้องกับก๋านเริ่มต้นชีวิตใหม่ เริ่มต้นวันปี๋ใหม่ โดยก๋านมีสตินะ เน้นเป๋นพิเศษนะ เน้นเป๋นพิเศษ หลักธรรมสตินะ สตินั่นก็เกยอู้ไปหลายครั้งหลายครานะ ก็มาทบทวนนะ มาทบทวนกั๋นแหม สติก็คือแปลว่าก๋านระลึกฮู้นะ ฮู้ตั๋วทั่วพร้อมนะ สติแปลว่าระลึกได้ ฮู้ว่าเฮาทำอะหยังอยู่ สิ่งตี้ทำ กำตี้พูด ใจ๋ตี้กึ๊ดนะ ในขณะนี้นะ เฮากำลังฮู้สึก นะ ก่ำลังฮู้สึกเนื้อฮู้สึกตั๋ว อยู่กับปัจจุบันขณะ นะ อยู่กับปัจจุบันบ่าเดี่ยว ภาษากำเมืองเปิ้นก็ว่าฮู้คิง นะ ฮู้คิง นะ ฮู้คิง กำว่าคิงนี่ก็คือตั๋วเฮานั่นแหละ นะ อย่างเช่น วันนั้นศรัทธาเปิ้นก็มาถาม ว่ากำว่าฆ่าคิง ฆ่าคิงนี่แปลว่าอะหยัง นะ เพราะเปิ้นอาจจะได้ยินกำว่าแป๋งตุง นะ ตัดตุงฆ่าคิง ก็คือฆ่า กำว่าฆ่าคิงก็คือเฒ่า ฆ่าแปลว่าเฒ่า คิงแปลว่าเฒ่าตั๋ว นะ ตัดตุงเต้าตั๋วเก่าอะ ความสูง นะ ตั๋วเฮาสูงกี่เซน นะ ก็ตัดตุงเต้าตั๋วเก่า เปิ้นฮ้องว่าตุงฆ่าคิง นะ ก็เหมือนกั๋น นะ นะ สติแปลว่าฮู้คิง ก็คือฮู้ตั๋วเก่า นะ ฮู้ว่าขณะนี้เฮาก่ำลังฮู้สึกจาใด สิ่งตังหลายตี้มันเข้ามากระทบในจิตใจ๋ของเฮา นะ กิเลสตั๋วใดเข้ามา เฮาก็ฮู้เนื้อฮู้ตั๋ว โขดก็ฮู้ว่าโขด โลภใค่ได้ก็ฮู้ว่าใค่ได้ นะ หลงมัวเมาเฮาก็ฮู้ นะ อันนี้เปิ้นฮ้องว่ามีสติ นะ อยู่กับปัจจุบัน บ่เป๋นคนประมาท นะ บ่เป๋นคนประมาท บ่ป่อยใจ๋หื้อมันล่องลอยไปกับอดีต นะ หรืออนาคตตี้มันยังมาบ่เถิง อดีตอย่าไปละห้อยหา อนาคตอย่าเพิ่งไปเพ้อฝัน นะ เพราะปัจจุบันนั้นสำคัญที่สุด นะ แล้วเฮาจะเอามาประยุกต์ นะ ใจ๊กับ นะ กิจวัตรประจ๋ำวัน ชีวิตประจ๋ำวันจาใด ในโอกาสวันขึ้นปี๋ใหม่ เมื่อเฮาได้ทบทวนสิ่งตี้มันผ่านไปแล้ว นะ เฮาก็ฮู้เนื้อฮู้ตั๋วได้ว่า โอ้ สิ่งตี้เฮาได้ทำไปแล้ว มันก็เป๋นอดีตอะ แก้ไขบ่ได้ แต่ว่าปัจจุบันเฮาก็ นะ จะเริ่มต้น นะ เริ่มต้นใน นะ ชีวิตใหม่ ในก๋านทำใหม่ นะ เฮาก็ฮู้ตั๋วในขณะทำกิจกรรมในปัจจุบัน เวลาเฮาไปฮดน้ำดำหัว นะ ในโอกาสปี๋ใหม่ ขณะฮดน้ำดำหัว เฮาก็ฮู้ว่าก่ำลังแสดงความเคารพต่อผู้หลักผู้ใหญ่ ผู้เป๋นป้อเป๋นแม่ ครูบาอาจ๋ารย์ นะ เฮาก็ฮู้เนื้อฮู้ตั๋ว ดำหัวพระสงฆ์องค์เจ้า เฮาก็ฮู้เนื้อฮู้ตั๋ว นะ แต่ว่านี่ก็มีคณะศรัทธา นะ ตัง นะ บ้านศรีหมวดเก๊า นะ ก็มาเข้า นะ สักการะดำหัว นะ ตี้เปิ้นฟังรายก๋านวิทยุ นะ บ่ว่าจะเป๋นคลื่น สวท ลำปาง นะ ได้ฟังครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ เปิ้นก็ไล่เตียวไปฮดน้ำดำหัว ขอศีลขอปอน เพื่อเกิดความเป๋นสิริมงคล นะ ก็เป๋นปกติชน นะ เราท่านทั้งหลายปุถุชน ก็ย่อมอยากจะได้ยินได้ฟัง สิ่งตี้มันเป๋นผลดีเนาะ อยากฟังเรื่องดีๆ กำอู้ดีๆ นะ กำอู้ดีๆ ซึ่งก็ก๋านปั๋นปอนนี่ก็เป๋นก๋านปั๋น นะ แบ่งปั๋นสิ่งดีๆ ด้วยความปรารถนาดี มีความเมตต๋าต่อกั๋น นะ เฮาก็ถือโอกาสวันขึ้นปี๋ใหม่ นะ ไปสะเกล้าดำหัว นะ ครูบาอาจ๋ารย์ป้อแม่ นะ ผู้สูงอายุ ผู้หลักผู้ใหญ่ เปิ้นก็จะปั๋นปอน นะ ปั๋นปอน ปั๋นกำดีๆ นะ หื้อเฮาต้านตังหลาย อันนี้แหละ นะ เฮาก็มีสติในก๋าน นะ ฮับฮู้ นะ ฮับฟัง เมื่อมีสติในก๋านฟัง นะ ใจ๋เฮาก็ส่งไปต๋าม นะ กำอู้ตี้เปิ้นได้ถ่ายทอดมา ปั๋นปอน นะ มา เฮาก็น้อมฮับ นะ น้อมฮับโดยก๋านมีสติ นะ แม้แต่ในขณะเล่นน้ำ นะ เยาวชน วัยรุ่นต่างๆ นะ หรือวัยคนใหญ่ก็ต๋าม ในขณะ นะ เล่นน้ำ เฮาก็ฮู้เนื้อฮู้ตั๋ว นะ ใจ๊สติเข้าไปก๋ำกับ ก็เล่นกั๋นด้วยความสุภาพ นะ บ่คึกคะนองจ๋นเกินไป บ่เกินงามจ๋นเกินไป นะ เดี๋ยวมันก็จะก๋ายเป๋น นะ แสดงอนาจารในตี้สาธารณะนะ ก็เพราะว่าละสติเนาะ มีนะ ความประมาทอยู่นะ บางพ่องก็อาศัยเครื่องดื่มแอลกอฮอล์นะ อันนี้ก็เป๋นปัญหาอุปสรรคนะ ต่อสตินะ เป๋นศัตรูของสตินะ สิ่งอบายมุขตังหลายเนาะ เพราะมันไปนะ ทำลายสตินะ เยียะหื้อทำอะหยังเนี่ยเกินงามนะ เกินงาม บ่ฮู้จักประมาณนะ บ่ฮู้จักประมาณ ก็อาจจะเกิดความพลาดพลั้ง ขับรถก็บ่มีสติในก๋านขับนะ เพราะความเมานะ โมหะตั๋วเนี้ย โมหะ ความมัวเมา เข้าไปแตนตี้นะ ก็อาจจะนะ เสี่ยงต่อทำหื้อเกิดนะ อุบัติเหตุนะ อย่างตี้เปิ้นก่ำลังรณรงค์อยู่นะ 7 วันอันตรายในช่วงปี๋ใหม่เมืองนี้นะ ปี๋ใหม่ไทยนี้นะ ทุกฝ่ายก็บ่อยากจะหื้อเกิดความสูญเสียนะ เปิ้นก็ปากั๋นรณรงค์นะ ขับรถขับลาก็เมาไม่ขับนะ เมาไม่ขับ ถ้าฮู้สึกว่าเมาก็ต้องอยู่ ต้องพักต้องนอนนะ หื้อร่างก๋าย หื้อมันกลับมาได้สติเหมือนเดิมนะ เถิงจะนะ ขับรถขับลาไปได้นะ เฮาบางพ่องมีสติดีอยู่นะ บ่ประมาท แต่นะ ก็อาจจะโดนคนตี้เปิ้นบ่มีสตินะ มาล่ำมาจนกั๋นได้ นี่ ก็ต้องฮู้เนื้อฮู้ตั๋วนะ หรือบางเตื้อพลาดพลั้ง มีความโขดขึ้นมานะ ก๋านขับรถขับลานี่ก็เหมือนกั๋นเนาะ ก็ต้องขับด้วยความมีสตินะ บางเตื้อเปิ้นมาเบียดมาบังมาปาดหน้าอะหยังต่างๆ ก็ต้องมีสติในก๋านก๋ำกับฮู้นะ คุมสติบ่ได้ มันล่ำไปจ๋นเกิดความโกรธนะ โมโห บ่ปอใจ๋ ก็ต้องฮู้ได้ว่า เออ ตั๋วกิเลสความโขดเข้ามาครอบงำ ก็ต้องฮู้ตั๋วนะ ฮู้ตั๋ว เมื่อเฮาฮู้ตั๋วปั๊บเนี่ย เปิ้นฮ้องว่าตักอารมณ์ตั๋วเก่าได้นะ ตักอารมณ์ได้ว่า เออ ขณะนี้เฮาก่ำลังโขดนะ โขดนะ นะ เมื่อตักอารมณ์ได้ เฮาก็ต้องข่มอารมณ์ของตั๋วเก่าได้นะ ซึ่งก็เป๋นวิสัยของคนตี้เปิ้นเป๋นพุทธศาสนิกชนนะ พุทธศาสนิกชนต้องคุมอารมณ์ข่มใจ๋นะ คือวิสัยของชาวพุทธนะ กำสำนวนนี้ก็มีมาเมินละเนาะ ครูบาอาจ๋ารย์เปิ้นก็ได้นะ ได้นะ เขียนเตือนสติไว้ว่า คุมอารมณ์ข่มใจ๋คือวิสัยของชาวพุทธนะ คุมอารมณ์ก็หมายเถิงตักอารมณ์ตั๋วเก่าได้ ฮู้เนื้อฮู้ตั๋วตั๋วเก่า มีสติ ฮู้ทั่วพร้อมได้ว่าขณะนี้เฮาก่ำลังมีความฮู้สึกจาใด มีอารมณ์แบบไหน เฮาก็ฮู้อารมณ์ตั๋วเก่าได้ เมื่อฮู้ได้เฮาก็ ถ้ามันเป๋นปฏิปักษ์นะ ปฏิปักษ์ต่อก๋านดำเนินชีวิต เฮาก็คุมนะ อารมณ์นั้นได้ ข่มใจ๋ได้นะ อย่างนี้ มันก็จะทำหื้อจิตใจ๋ของเฮามีความผ่องใสนะ มีความผ่องใสในขณะทำกิจกรรมนั้นๆ บ่ว่าจะเป๋นก๋านทำบุญ เมื่อเฮาฮู้ตั๋วว่าเฮาก่ำลังทำความดีอยู่ จิตใจ๋มันก็มีความผ่องใส เมื่อจิตใจ๋มีความผ่องใส บุญก็เกิดขึ้นนะ เพราะว่าบุญแปลว่าความสุขนะ เกิดขึ้นกับเฮาได้ ในขณะเดินต๋าเดินตาง เฮาก็มีสติ ฮู้ตั๋วทั่วพร้อม บ่ประมาทในก๋านขับรถขับลานะ เฮาก็จะนะ เถิงตี้หมายโดยความปลอดภัยนะ โดยความปลอดภัย ฮู้เท่าทันอารมณ์นะ ในช่วงเทศกาลนะ คนมันนักนะ เฮามีโอกาสได้ปะผู้คนนักนะ ถ้าเฮานะ บ่ไปดื่มนะ ของมึนเมานี่ มันก็มีโอกาสตี้เฮามีสตินะ ครองต๋นครองตั๋ว ขนาดว่าคนบ่ดื่มนี่นะ ต้องคุมสติเหมือนกั๋นนะ เพราะเหตุว่าอารมณ์ต่างๆ เนี่ย ตี้มันเข้ามากระทบ แม้แต่คนมีสติมันก็มากวนมาคุยได้เหมือนกั๋น ถ้าเฮาบ่ฮู้จักนะ ตักอารมณ์ ฮู้เท่าทันอารมณ์นะ เฮาก็จะ อาจจะเสียศูนย์ได้ เสียศูนย์ได้ มีความหงุดหงิดใจ๋ได้ แล้วจะนับประสาหยังกับคนตี้เปิ้นเสพของมึนเมานะ ถ้าเสพของมึนเมานี่ สตินี่หายไปเลยนะ บ่เหลือนะ เหลือ 0 เปอร์เซ็นต์นะ เหลือ 0 เปอร์เซ็นต์ เฮาก็นะ เมื่อนะ สติมันหายไปแล้วนะ มันก็อารมณ์เนี่ยก็มาเต็มร้อยนะ บ่ว่าจะเป๋นอารมณ์ความโลภ ความโกรธ ความหลงนะ มาเต็มร้อยนะ โอกาสตี้เฮาจะไปตั๊กอารมณ์นี่มันยากนะ เพราะเฮาบ่มีสติในก๋านประคองได้นะ เพราะฉะนั้นเนี่ย สติก็จะเป๋นส่วนตี้จ้วยหื้อเฮานั้นตั๊กอารมณ์ ฮู้ตั๋วเก่า ฮู้อารมณ์ตั๋วเก่าได้ในขณะนั้นๆ ว่าเฮามีอารมณ์แบบไหน แล้วเฮาก็เมื่อคุมตั๊กอารมณ์ตั๋วเก่าได้ เฮาก็จะบ่โต้ตอบนะ บ่โต้ตอบด้วยความโขดนะ ฮู้สึกโขดก็จะโต้ตอบด้วยก๋านใจ๊ก๋ำลังนะ ใจ๊ก๋ำลังนะ ไปชกไปต่อย ไปทะเลาะวิวาทกับเปิ้น หรือว่าแสดงออกมาตางวาจ๋า ไปด่ากั๋นนะ บ่ฮู้จักนะ ก๋านหื้ออภัยกั๋นนะ บางเตื้อก๋านขับรถขับรานี่ก็ ถ้าฝ่ายใดฝ่ายนึ่งนะ บางเตื้อเปิ้นก็อาจจะด้วยละสตินะ แต่เฮาก็จะไปเสียสติไปตวยนะ เมื่อเปิ้นคนใดคนนึ่งละสติ เฮาก็ต้องมีสตินะ ฮู้จักอภัยซึ่งกั๋นและกั๋น ขอโต้ษต่อกั๋นและกั๋นนะ ตั๊กอารมณ์ตั๋วเก่าได้นะ มันก็นะ มีความขันตินะ ใจ๊ธรรมะ เมื่อมีสติแล้วนะ มีเหตุก๋ารณ์อันใดอันนึ่งมาบันดาลโทสะเฮา ก็ต้องใจ๊ธรรมะข้อขันติ ก็คือความอดทนอดกลั้น ความอดทนอดกลั้นนี่ก็จะจ้วยนะ ประคับประคองสตินั้นหื้อมันเกิดขึ้นกับเฮาอยู่ตลอดนะ มีเมตต๋าต่อกั๋น มีความปรารถนาดีนะ ต่างคนต่างมีเป้าหมายในก๋านขับรถก็จะไปนะ เส้นทางไปกลับบ้านกลับจอง ไปตี้ทำงานนะ ไปต่างจังหวัด ก็ขอหื้อแต่ละท่านนั้นนะ เถิงตี้หมายโดยความสำเร็จ เฮาก็ต้องปรารถนาดีต่อคนอื่นอย่างเดียวกั๋น เมื่อเฮามีความตั้งใจ๋ เฮาต้องก๋านจะไปตี้ไหน หื้อมันเถิงเส้นทางเส้นชัยนะ ก็อย่างเดียวกั๋น เฮาก็มีความปรารถนาดีเมตต๋าต่อกั๋นและกั๋น หื้ออภัยกั๋นและกั๋น บางพ่องขับรถนะ อยู่กั๋นนะ ขับรถอยู่กั๋นกับนะ สามีภรรยากา คนรอบข้างกา แต่คนรถคันอื่นนะ ขับโดยความบ่สุภาพ ด้วยความรีบเร่งกานะ แซงซ้ายแซงขวานะ ปาดหน้ากา เบรกกะทันหันกา เฮาบางเตื้อก็ละสตินะ ไปฮู้สึกหงุดหงิดใจ๋ ด่าเปิ้นนะ ด่าเปิ้น แต่ถามว่าเปิ้นได้ยินก่อ บ่ได้ยินนะ คนตี้ได้ยินก็คือคนในรถนะ ตี้นั่งไปตวยกั๋นนั่นเอง เนี่ย มันก็บ่ได้ประโยชน์อันใดนะ บ่ได้ประโยชน์อันใด ถ้าเฮากลับมีสตินะ ตั๊กอารมณ์ตั๋วเก่าได้ โอ้ นะ นี่เพราะใจ๋เฮามันฮ้อนนะ มันคิวมันโขดนะ ก็ปาหื้อเสียสติไปได้นะ เมื่อดึงกลับมาตั๊กอารมณ์ได้ เฮาก็นะ ถ้ายิ่งตั๊กอารมณ์ได้ก่อน ก่อนตี้เฮาจะพลาดพลั้งนะ โดยก๋านแสดงออกมาตางวาจ๋านะ เฮาก็บ่ด่ากั๋นละ อย่างนี้เนาะ ในช่วงนี้อากาศมันฮ้อน จะไปปาอารมณ์หื้อมันฮ้อนไปตวยเนาะ พยายามใจ๊สติ สติก็เปรียบเหมือนน้ำนะ เปรียบเหมือนน้ำตี้คอยเอามาหดนะ ชำระใจ๋ของเฮาเนี่ยหื้อมันคลายนะ ความฮ้อน คลายนะ ลดจากกิเลส ความโลภ ความโขด ความหลงลงได้ เนี่ย ในโอกาสปี๋ใหม่เฮาก็มาเริ่มต้นนะ เริ่มต้นใหม่ด้วยก๋านใจ๊สตินะ ในก๋านทบทวนปี๋ตี้ผ่านมานะ เฮาก็ทบทวนอย่างมีสติ อย่างฮู้เนื้อฮู้ตั๋ว บ่ฟุ้งซ่าน ว่ามีสิ่งใดตี้มันดีแล้ว เฮาก็ทำต่อนะ สิ่งใดตี้ทำมาดีแล้วก็ทำต่อ และทำหื้อมันดียิ่งๆ ขึ้นไป นะ สิ่งใดควรตี้มันปรับปรุง นะ ปรับปรุง นะ เบื้องต้นตี้สุด ศรัทธาญาติโยมตังหลาย นะ เฮาควรปรับปรุงตี้ใจ๋ของเฮาก่อน นะ ปรับปรุงตี้ใจ๋ของเฮาก่อน นะ มันยากตี้จะไปปรับปรุง นะ คนตังนอก ถ้าตั๋วเฮาบ่ได้ปรับปรุง นะ เพราะฉะนั้นเฮาก็ต้องเพ่งโต้ษหันข้อบกพร่องของตั๋วเองหื้อได้เหียก่อน แล้วเฮาก็ปรับปรุง นะ ปรับปรุงในโอกาสวันขึ้นปี๋ใหม่เมือง ปี๋ใหม่ไทยเฮาเนี่ย นะ โดยมีความตั้งอกตั้งใจ๋ว่าต่อไป นะ เฮาก็จะบ่เป๋นคนขี้โขด นะ ถ้าหันข้อบกพร่องของตั๋วเก่า ขี้โขดขี้มิ่ง เฮาก็จะบ่เป๋นคนขี้โขดต่อ หรือว่าลดลง นะ หื้อมันน้อยตี้สุด นะ หรือว่าโขดก็ยังมีเหตุผล นะ แล้วเฮาก็ นะ ได้อู้จ๋ากั๋นอย่างมีเหตุมีผล นะ มันก็จะได้แก้ไขปัญหาตี้มันเกิดขึ้น หื้อมันเข้าใจ๋อย่างตรงกั๋น และก็แก้ไขหื้อมันสำเร็จลงได้ นะ มันบ่เกิดเป๋นปัญหาคาราคาซัง เนาะ ต่อไปได้ นะ อย่างเนี้ย อันนี้เป๋นต้น นะ ด้วยก๋านตี้เฮาได้พิจารณาใจ๊สติทบทวนอดีต เพื่อปรับปรุงปัจจุบัน เพื่อส่งผลหื้ออนาคต นะ มันมีผลในตางตี้ดีขึ้น นะ สิ่งตี้ทำ กำตี้พูด ใจ๋ตี้กึ๊ด มันก็จะดีขึ้นไป นะ ดีขึ้นไป ถ้าเฮาบ่มองตั๋วเก่าแล้วเฮามัวแต่ไปเพ่งโต้ษคนรอบข้างรอบก๋ายนี่ ศรัทธาญาติโยมตังหลาย บางเตื้อนี่มันก็ปาหื้อจิตใจ๋ของเฮานี่นะ มันก็ทำหื้อเฮานั้นเสียคน เสียเปื้อน นะ เสียคนรอบข้างไปได้ นะ บางเตื้อเนี่ย ตั๋วเองทำแต๊ๆ นะ แต่บ่ได้มองว่ามันเกิดสาเหตุเพราะตั๋วเก่า บ่ได้เพ่งโต้ษตั๋วเก่า แต่ก็ทำหื้อผลสุดท้ายบางเตื้อคนเปิ้นก็เนี่ยหนีหายไป อย่างเช่น มีป้อจายคนนึ่ง นะ ตัดหลัว นะ ตัดหลัวขาย นะ โดยมีอุปกรณ์ก็คือ นะ มีขวาน นะ มีขวาน คนเมืองฮ้องว่ามุย นะ โดยใจ๊ขวาน นะ เล่มสำคัญนะ นะ มีขวานอยู่อันเดียว ใจ๊ประกอบทำมาหาเลี้ยงชีพ วันนึ่งก็ เนี่ย เซาะหาขวานบ่ปะ นะ จะไปประกอบอาชีพไปตัดหลัว ตัดฟืน เซาะหาอันขวานบ่ปะ ทีนี้ก็ นะ บ่ได้โต้ษตั๋วเก่าอะ ว่าเอาไปลืมไปละไว้ตางใด บ่มีสติก็บ่โต้ษ นะ ก็ไปเพ่งโต้ษ นะ คนรอบข้าง นะ ไปเพ่งโต้ษคนรอบข้าง โต้ษ นะ สามีภรรยาตั๋วเก่าพ่อง โต้ษลูกหลานพ่อง โต้ษ นะ คนในบ้านพ่อง โต้ษคนนอกบ้านพ่อง ว่าเปิ้นมาลักไปพ่อง ระแวง นะ ว่า เอ้ย บ่าลังเขามาลักเอาไปเหียก้า เนี่ยนะ เซาะบ่ปะ เซาะบ่ปะ ทีนี้ก็เลยปาระแวงคนอื่น หาว่าเปิ้นลักของตั๋วเก่าไป แต่ท้ายตี้สุด เพราะเจ้ากูไปละสติ เอาไปลืมไปละวางไว้ตี้ใดตี้นึ่ง พอไปปะ นะ พอไปปะ ก็บ่ได้มาโต้ษตั๋วเก่า นี่ มันปากมันใจ๋มันหลำไปละ นะ บางเตื้อก็ไปเซาะ นะ หาก็ถาม นะ หันขวานเฮาก็ได้เอาไปก่อยนะ ถ้าถามว่าหันของเฮาก่อนี่มันก็ยังแควน แต่ว่าได้เอาไปก่อเนี่ย มันก็เหมือนกับว่าไปใส่โต้ษ นะ เปิ้นไปละ มองเปิ้นในแง่ลบได้ละ แต่พอมาปะด้วยความประมาทของตั๋วเก่าว่าไปลืมไปละไว้ตี้หั้นตี้นี่ นะ ก็ก๋ายเป๋นว่าคนรอบข้างตี้โดนเฮาเนี่ย นะ ใส่โต้ษใส่ความไป เปิ้นก็บ่อยากจะมายุ่งมาเกี่ยวกับเฮาละ บ่อยากจะมายุ่งมาเกี่ยวกับเฮา เนี่ย บางเตื้อก็ เนี่ย เพราะความตี้เฮา นะ บ่ได้ควบคุมอารมณ์ของตั๋วเก่า นะ ก็ทำหื้อเฮาเนี่ยเสีย นะ คนรอบข้าง นะ เสี สามีภรรยา เสียลูก เสียเปื้อน เสียปี้ เสียน้องนะ ไป เพราะก๋านตี้เฮาบ่มีสตินะ เฮาบ่ได้นะ พิจารณาหื้อดีก่อนนะ เฮาบ่ได้เพ่งโต้ษตั๋วเก่าเหียก่อนนะ ก็ข้ามไปก๋านเพ่งโต้ษระแวงคนนั้นคนนี้นะ ก็ปาหื้อใจ๋เฮามันขุ่นมัว แล้วก็บ่ฮู้จักตั๊กอารมณ์ของตั๋วเก่านะ ก็เลยปาหื้อลุกลามบานปลายนะ บางตี้บางเหตุก๋ารณ์ก็เกิดความรุนแรงนะ บ่เพ่งโต้ษตั๋วเก่า ไปเพ่งโต้ษคนอื่นนะ มีปากมีเสียงทะเลาะเบาะแว้งกั๋นนะ ทำร้ายร่างก๋ายกั๋น เถิงขั้นทำร้ายชีวิตกั๋นนะ อย่างเอี้ย เพราะก๋านนะ ด่วนตัดสินใจ๋นะ ตัดสินใจ๋ เพราะฉะนั้น เฮาจะอู้ จะทำ จะกึ๊ดอะหยังก็ต้องพิจารณาหื้อดีหื้อรอบคอบนะ ถ้าเจื้อว่าแต่ละคนนะ เริ่มต้นนะ โดยก๋านอาศัยวันปี๋ใหม่นะ โดยก๋านพิจารณาใหม่ ทบทวนใหม่ว่า เออ ต่อไปเฮาจะนะ มีสตินักขึ้นนะ มีสตินักขึ้นนะ ก็เปรียบเหมือนนะ สตินี่ก็เปรียบเหมือนคนขับรถ ตี้ผ่านมาเฮานะ ฝึกขับรถนะ เฮาก็ ตี้ผ่านมามันขับเบ้ไปตางซ้ายพ่องขวาพ่องนะ มันบ่ไปอยู่ในนะ เส้นตางพ่องนะ เฮาก็ต้องศึกษานะ เฮียนคู่มือรถนะ เปิ้นจึงมีละคู่มือรถ แล้วก็ศึกษาเส้นตางดีๆ นะ ศึกษากฎจราจร สภาพแวดล้อม อะหยังต่างๆ เนี่ย ถ้าเฮาศึกษาดีก็แปลว่าเฮามีสตินะ ในก๋านขับ มันก็จะทำหื้อเฮาไปเถิงตี้หมายโดยนะ ปลอดภัยนะ โดยปลอดภัย ชีวิตตี้ขาดสติก็เหมือนกับรถตี้บ่มีคนขับ หรือมีคนขับแต่บ่ฮู้นะ คู่มือรถนะ บ่ฮู้จักคู่มือรถ บ่ฮู้ว่าเบรกอยู่ตางใดนะ ไฟเลี้ยวอยู่ตางใดนะ เกียร์อยู่ตางใดนะ อย่างนี้เป๋นต้น แล้วก็บ่ฮู้จักเส้นตางดีปอ บ่ฮู้จักกฎจราจรดีปอ เนี่ย ก็อาจจะเยียะหื้อหลงตางได้ เกิดอุบัติเหตุได้อย่างนี้ ประเด็นต่อมานะ ธรรมะตี้เฮานะ ได้จากวันขึ้นปี๋ใหม่ ก็คือกตัญญูกตเวที ความกตัญญูกตเวทีและเมตต๋านะ สองข้อนี้ ก็เปรียบเหมือนน้ำทิพย์นะ น้ำทิพย์ตี้มันชโลมจิตใจ๋ในวันปี๋ใหม่สงกรานต์ ในวันปี๋ใหม่สงกรานต์ กตัญญูแปลว่าหยัง กตัญญูแปลว่ารู้คุณนะ รู้บุญคุณ รู้บุญคุณของกั๋นและกั๋น รู้บุญคุณของป้อของแม่ ของสามีภรรยา ของปี้ของน้องนะ รู้บุญคุณของกั๋น รู้บุญคุณของผู้ตี้นะ อุปการะเฮา ผู้หื้อพระคุณของเฮา เนี่ย เฮาก็หันนะ บุญคุณของกั๋น กตเวทีนะ แปลว่าก๋านตอบแทน กตเวทีแปลว่าก๋านตอบแทนบุญคุณนะ ฮู้แล้วก็ตอบแทนนะ เป๋นธรรมะนะ สองข้อนี้ต้องมาพร้อมกั๋นนะ มาตวยกั๋น ฮู้แต่บุญแต่คุณคนอื่น มันก็บ่เกิดประโยชน์อันใด ถ้าเฮาบ่ทำตอบนะ บ่แสดงออกตอบนะ ก๋านฮู้บุญคุณและแสดงออกนะ ก๋านกระทำตอบแทน โดยเฉพาะนะ ผู้มีพระคุณ ป้อแม่ ครูบาอาจ๋ารย์นะ เฮาก็นะ กระทำกั๋นอยู่นะ ความเมตต๋าก็คือความฮักความปรารถนาดีต่อผู้อื่นนะ ต่อผู้อื่น ส่วนกรุณาก็แปลว่าเอ็นดูนะ ใค่หื้อจ้วย หื้อลูกหลาน หื้อคนอื่นนะ ได้ป๊นจากความตุ๊กข์ ทีนี้เฮาจะประยุกต์ใจ๊ในวันปี๋ใหม่จาใดนะ ก๋านตี้เฮาได้ไปฮดน้ำดำหัวนะ มันบ่ใจ้เป๋นแค่ประเพณีวัฒนธรรมตี้เฮาได้ทำสืบกั๋นมานะ บางพ่องก็ฮดน้ำดำหัวนะ ก็ทำเป๋นถ่ายรูปโพสต์ลงกา ถ่ายคลิปวิดีโอกา นะ ก็แค่ว่าหื้อคนนั้นได้กดไลก์กดแชร์อย่างเดียวนะ บ่ได้อิน เปิ้นฮ้องว่าบ่ได้อินกับประเพณีวัฒนธรรม อันนี้ก็คงบ่ได้นะ ต้องนะ เข้าใจ๋นะ เข้าใจ๋ ก๋านรดน้ำดำหัวนั้นเป๋นก๋านปฏิบัติธรรม เป๋นก๋านตี้เฮาได้ปฏิบัติธรรม เรื่องของความกตัญญูกตเวที ตี้มันแสดงออกมาเป๋นรูปธรรม แสดงความฮัก แสดงความเคารพนะ เป๋นก๋านขอขมากรรม เป๋นก๋านขอศีลขอปอนนะ จากผู้ใหญ่นะ ผู้เป๋นบิดามารดาป้อแม่ ครูบาอาจ๋ารย์เนี่ย เป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวที มาในรูปแบบของเป๋นรูปธรรม เวลาเฮาทำแล้วก็มีสติในก๋านทำนะ ฮดน้ำดำหัวก็ฮู้นะ ในก๋านฮดนะ มีสติในก๋านทำนะ แสดงความฮักความเคารพก็มีสติในก๋านแสดงนะ ในก๋านแสดง บ่ใจ้ทำเพื่อความสนุกสนานนะ ก็ต้องมีความฉลาดนะ เปิ้นฮ้องว่าหื้อมันได้เกิดบุญและกุศลนะ บุญก็คือความสุข ทำแล้วเกิดความสุขอกสุขใจ๋ และก็กุศลก็เกิดความฉลาดนะ ฮู้สาระ ฮู้ความหมายนะ ในก๋านตี้เฮาได้นะ กระทำกิจกรรมนั้นๆ นะ ทำก๋านฮดน้ำดำหัวเฮาก็ฮู้ ตานขันข้าวขันน้ำนะ ก็เป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวทีเช่นกั๋น นึกเถิงบุญคุณของนะ บรรพบุรุษตี้เปิ้นได้นะ มีความอุปการะคุณต่อเฮา มีบุญคุณต่อเฮา เฮาก็ไปนะ แสดงออกหื้อนะ เปิ้นตังหลายเหล่านั้นนะ เมื่อได้ถวายแล้วนะ ตานขันข้าวขันน้ำแล้ว พระสงฆ์องค์เจ้าก็ได้อานิสงส์ตวยนะ ก็ได้นะ ฉันอาหารนะ จากตี้เฮาต้านตังหลายได้แป๋งสำรับนะ ได้แป๋งขันข้าวมาตานหื้อผู้ล่วงลับไป พระสงฆ์ก็ได้มีพลังนะ ได้มีก๋ำลังวังชาในก๋านนะ ขบฉันอาหารตี้หมู่เฮาต้านตังหลายแสดงออกซึ่งความกตัญญูกตเวทีนะ แล้วก็ความกตัญญูกตเวทีตี้เฮาได้แสดงออกมาเนี่ยนะ มันมีอานิสงส์นะ มีประโยชน์ต่อหลายๆ คนนะ หลายๆ คน พระสงฆ์องค์เจ้าก็ได้ขบได้ฉันอาหารตี้เฮาต้านตังหลายได้มาถวายนะ เหลือกิ๋นเหลือใจ๊ก็นะ เผื่อแผ่ใยบุญไปหาคนตังหลาย ใค่โยมศิษย์โยมตังหลายก็ได้กิ๋นนะ ศรัทธาญาติโยมก็ได้กิ๋นต่อนะ แม้แต่สัตว์ สรรพสัตว์ตังหลายก็ได้กิ๋นนะ อาหารตี้เฮาต้านตังหลายได้แสดงออกซึ่งความกตัญญูกตเวทีนะ ก็เนี่ยเกิดประโยชน์นะ ได้หลายอย่าง หลายฝ่าย หลายส่วนเนาะ อันนี้ก็เป๋นก๋านแสดงออกซึ่งความกตัญญู ต่อมาก๋านแสดงออกซึ่งความเมตต๋าในโอกาสวันปี๋ใหม่นะ ยกตั๋วอย่างเช่น ก๋านตี้ลูกหลานตานเต้านะ หยุดก๋านหยุดงานในเทศกาลปี๋ใหม่ ก็ได้มารวมตั๋วกั๋นนะ ปิ๊กมาบ้านมาจองนะ มาแสดงซึ่งความเมตต๋าต่อกั๋นนะ มาถามไถ่สารทุกข์สุขดิบกั๋น ป้อแม่ปู่ย่าต๋าทวดก็ถามสารทุกข์สุขดิบ ลูกหลานตานเต้านะ ตี้บ่ได้ปะกั๋นเมินนะ อย่างวันตี้ 14 เมษาตี้ผ่านมา เปิ้นฮ้องว่าวันครอบครัวนะ วันครอบครัวก็เป๋นวันตี้เฮาได้แสดงความเมตต๋านะ ต่อกั๋นและกั๋น ได้มาปะกั๋นนะ ได้มาปะกั๋น ก็มาถ่ายทอดสารทุกข์สุขดิบนะ หื้อกั๋นฟังนะ พ่องก็ประสบความสำเร็จ ก็เอาความสำเร็จนั้นมาสู่บ้านสู่จอง มาอวดป้ออวดแม่นะ ป้อแม่ก็พลอยมีความสุขนะ มุทิตาจิต แสดงความยินดีกับความสำเร็จของลูกหลานตานเต้าไปตวย เนี่ย และนอกจากนั้น ก๋านตี้เฮาได้มารวมญาติ นอกจากจะได้ความเมตต๋าแล้ว เฮาก็ยังได้มาแสดงขอขมาอภัยนะ ซึ่งกั๋นและกั๋นนะ สิ่งตี้ได้ล่วงล้ำก้ำเกินนะ อย่างกำตี้เปิ้นได้ปั๋นปอนกั๋น กายกัมมัง วจีกัมมัง มโนกัมมังนะ ก๋านกระทำใดๆ ตี้แสดงออกมาตางก๋าย วาจา ใจ๋ สัญจิจจะโตสัง ซึ่งเป๋นโต้ษอันตี้เฮา าได้ตั้งใจ๋ทำก็ดี อสัญญิจะโตสัง ตี้เฮาบ่ได้ตั้งใจ๋กระทำก็ดีนะ บ่ว่าจะเป๋นอดีต อนาคต หรือปัจจุบันนะ ก็ขอยกโต้ษต่อกั๋นและกั๋น และก็ขอหื้อมันเป๋นอโหสิกรรม ก็คือเป๋นกรรมตี้มันบ่มีนะ มันบ่มีต่อกั๋น มันบ่ต้องมามีผลนะ มีผลเวรต่อกั๋นและกั๋น นี่ เปิ้นก็มาขอขมาลาโต้ษ ซึ่งผู้ขอและก็ผู้ฮับนะ ถ้าขอขมาแล้วผู้ฮับบ่ฮับนี่ก็ยังบ่สำเร็จเนี่ยนะ ก็บ่สำเร็จ แปลว่าอภัยยังบ่เกิดนะ อภัยมันยังบ่เกิด ถ้าผู้ขอและก็ผู้ฮับขอนะ มีความอภัยต่อกั๋นและกั๋น นั่นแหละ มันก็จะเกิดความเมตต๋าปรารถนาดีต่อกั๋นและกั๋นนะ ต่อไปเฮาก็จะได้สำรวมนะ ระวัง บ่ประมาทพลาดพลั้งต่อกั๋นและกั๋นอีกนะ แต่บางพ่องนี่ก็บ่ได้เข้าใจ๋นะ เถิงสาระของก๋านตี้มาขอขมานะ ฮดน้ำดำหัวต่อกั๋นนะ แค่นะ มองโดยผิวเผินว่า เออ มันเป๋นประเพณีวัฒนธรรมนะ ทำหื้อมันมี มันเกิดในช่วงเทศกาลนะ ไปบ่ปอก็มีเทคโนโลยีโซเชียลนะ ถ่ายรูปมาอวดกั๋นเหียบ่ดายนะ ก็ขอหื้อต้านตังหลายนะ ได้เข้าใจ๋เถิงสาระนะ ความจริงตี้มันแฝงนะ ความฮู้ตี้มันแฝงอยู่ในหั้นนะ เมื่อเฮาเข้าใจ๋สาระนะ แล้วเนี่ย เมื่อเฮาได้ขอขมาลาโต้ษต่อกั๋น ต่อไปมันก็จะได้เกิดความระมัดระวัง แต่ถ้าบ่ได้เข้าใจ๋เถิงสาระตรงนี้แล้วเนี่ย ขอขมากั๋นไป เดี๋ยวป๊นไปบ่กี่นาที ด่ากั๋นแถม โขดกั๋นแถมนะ อย่างอี้มันก็บ่เป๋นประโยชน์อันใดนะ มันก็บ่เกิดประโยชน์อันใด ต่อมานะ สิ่งตี้เฮาได้นะ ในก๋านทำกิจกรรมวันปี๋ใหม่ก็คือเฮาได้ทำบุญ ได้ทำบุญ ก็คือก๋านทำบุญอุทิศส่วนกุศลไปหายังบรรพบุรุษ พ่องได้ปิ๊กบ้านปิ๊กจองมานะ เปิ้นก็ โอ้ ถือโอกาสรวมญาตินะ พ่องก็ยังได้เก็บนะ อัฐิหรือกระดูกนะ ของบรรพบุรุษของตั๋วเก่า เอาไปไว้ในโกศในกู่ ก็ปากั๋นไปนะ สละสลงฮดน้ำดำหัวบังสุกุลนะ อุทิศส่วนกุศลไปหื้อผู้ล่วงลับไปนะ เฮาก็เป๋นก๋านแสดงออกความกตัญญู และก็ได้บริจาคตานนะ แสดงออกซึ่งก๋านหื้อตาน มีความเมตตา มีความกรุณานะ ต่อกั๋นและกั๋นอย่างนี้ เนี่ย อันนี้ก็นะ ผลตี้มันเกิดขึ้นนะ มันได้จากก๋านตี้เฮาได้นะ ทำกิจกรรมในวันปี๋ใหม่นะ ในวันปี๋ใหม่ ได้ทั้งบุญและก็ได้ทั้งกุศลนะ ได้ทั้งบุญและได้ทั้งกุศลเนาะ หลายๆ ครอบครัวเปิ้นก็ถือเอาเนี่ยว่า เออ เทศกาลวันปี๋ใหม่ ทุกคนมารวมตั๋วกั๋น จะต้องมานะ ได้ไปนะ ทำบุญอุทิศหื้อผู้ล่วงลับดับขันธ์ไป บางพ่องก็ป้อแม่นะ ได้ล้มหายต๋ายจากไป แต่เปิ้นก็ยังเป๋นตี้เปิ้งตางด้านจิตใจ๋ เป๋นเสาหลักในบ้านในจองนะ ยังมีฮูปมีกระดูกเปิ้นอยู่นะ ทุกคนก็จะต้องกลับมาบ้านเกิดเมืองนอน เถิงแม้ว่า ณ วันนี้บ่มีป้อแม่เปิ้นอยู่ แต่สิ่งเคารพนะ รูปบ่หรือตั๋วแทนเป๋นอัฐิกระดูกยังอยู่ นี่แหละมันก็เป๋นสลักใจ๋นะ เป๋นตั๋วตี้ยึดเหนี่ยวจิตใจ๋รวมใจ๋ของลูกหลานกู้ผู้กู้คนนะ ได้มีโอกาสปากั๋นปิ๊กนะ มานะ ปิ๊กมา มาดำหัวนะ หน้านะ ฮูปหน้ากระดูก หน้าเสื้อผ้าอาภรณ์ของเปิ้นก็ดี อันนี้เนี่ยเนาะ ก็เป๋นห่วงโซ่สายใยความผูกพันของคนในครอบครัวเอาไว้นะ เนาะ ก็บ่ใจ้เป๋นสิ่งตี้นะ คำคือโบราณนะ แต่ก็ยังใจ๊ได้อยู่นะ ยังใจ๊ได้อยู่ เพราะธรรมะมันเป๋นอกาลิโกนะ ไม่จำกัดกาลเวลา นะ เพียงแต่ว่าเฮาก็ปรับนะ ประยุกต์หื้อมันเข้ากับปัจจุบัน นี่ หันก่อ ศรัทธาญาติโยมตังหลายนะ อย่างเช่นตี้วัดมิ่งเมืองมูลนะ ทุกวันตี้ 13 เมษายนนะ ศิษยานุศิษย์ คณะศรัทธาญาติโยมลูกหลานนะ ในหลวงปู่อดีตเจ้าอาวาสนะ เปิ้นก็ฮู้กั๋นนะ โดยอัตโนมัติว่าทุกวันตี้ 13 เปิ้นก็จะมีกิจกรรมร่วมกั๋นเนาะ ก็คือนะ เปลี่ยนผ้านะ เปลี่ยนผ้ารูปเหมือนนะ ตี้วัดก็มีรูปเคารพรูปเหมือนของหลวงปู่นะ อยู่ตี้มณฑปนะ 1 ปี๋เฮาก็จะมาเปลี่ยนผ้าไตรจีวรเปิ้นหนึ่งครั้งนะ เสร็จแล้วก็มีก๋านคารวะดำหัวรูปเหมือนของเปิ้น เพื่อหื้อเกิดความสิริมงคลแก่ตนตั๋วนะ และครอบครัวอย่างนี้เนาะ แต่ละตี้นะ ก็เจื้อว่าแต่ละท่านก็มีสิ่งตี้ยึดเหนี่ยวทางด้านจิตใจ๋เนาะ มีนะ สิ่งตั๋วแทนของป้อของแม่ มีรูปนะ มีกระดูก มีหยังเปิ้นไว้นะ เฮาก็ในเมื่อมีแล้ว เฮาก็ต้องแสดงออกซึ่งความกตัญญูกตเวทีนะ ไปแสดงออกนะ โดยก๋านฮดน้ำดำหัวหยังเปิ้นเป๋นต้นเนาะ อันนี้แหละศรัทธาญาติโยมตังหลาย ในโอกาสวันปี๋ใหม่นะ เมืองปี๋ใหม่ไทย วันสงกรานต์มาเถิงมาเติงนะ เฮาก็อนุรักษ์นะ อันนึ่งเฮาก็ได้อนุรักษ์ฮักษาประเพณีอันดีงาม ตี้โบราณอาจ๋ารย์นะ บรรพบุรุษเปิ้นได้ผูกได้เยียะได้ทำไว้ เปิ้นทำอย่างใดเฮาก็ทำสืบต่อๆ กั๋นไปนะ อย่างเช่นวันสังขารล่อง เปิ้นทำมาหยังพ่องตั้งแต่เจ๊านะ ตั้งแต่เจ๊าเปิ้นทำหยังพ่องเฮาก็ปฏิบัติต๋ามนะ แล้วก็วันตี้ 14 วันเนานะ บ่ว่าวันตี้แล้วกั๋นเนาะ วันสังขารล่องนะ ต๋ามตี้เปิ้นถือว่ามันตรงกับวันใด เฮาก็ทำกิจกรรมอันนั้นหื้อมันมีขึ้นเกิดขึ้นนะ เก็บรายละเอียดทุกขั้นต๋อนก็แสดงว่าเฮามีสตินะ มีสติในก๋านดำเนินนะ กิจกรรมกิจก๋านนั้น วันเนานะ วันเนาหรือวันเน่า วันเนานี่มันเป๋นวันตี้พระอาทิตย์เปิ้นหยุดโคจร ตี้เปิ้นพักโคจร เข้าสู่วันใหม่นะ วันเนาหรือวันเน่า วันเน่านี่ก็หมายความว่าเป๋นวันตี้มันก่ำลังจะเริ่มต้นสู่วันใหม่วันพูกนะ วันนี้ก๋านจุดเริ่มต้นนะ สตาร์ทนะ เฮาก็ต้องมีสตินะ เปิ้นสอนหื้อเฮามีสติก่อนสตาร์ทในก๋านดำเนินชีวิตนะ วันเน่านี่เปิ้นก็ห้ามนะ เป๋นข้อห้าม ฝึกจิตของเฮานั่นเอง เป๋นก๋านตั้งศูนย์น่ะ เหมือนกับรถตี้เฮาใจ๊ไปเมิน เฮาก็เอาไปตั้งศูนย์ถ่วงล้อนะ หื้อมันขับเคลื่อนไปตังหน้าโดยนะ ขับไปหื้อมันเป๋นไปได้ไปตรงนะ บ่เบี่ยงซ้ายเบี่ยงขวา เหมือนกั๋น วันเน่าก็เป๋นก๋านตั้งสติของแต่ละคนว่า เออ วันนี้เนี่ยลองผ่อเลาะนะ วันพูกจะเริ่มต้นวันใหม่ชีวิตใหม่ วันนี้เฮาก็ต้องลองฝึกนะ โดยก๋านบ่อู้กำหยาบ บ่อู้กำเพ้อเจ้อ บ่ด่า บ่แจ้งใผ เพราะกำอู้เนี่ยมันเป๋นจุดเริ่มต้นของก๋านกระทำเนาะ มันเริ่มจากใจ๋ก่อนนะ ใจ๋ วาจา แล้วก็ก๋ายเนาะ เพราะฉะนั้นเนี่ย วาจาเนี่ยก็ถือว่ามันเป๋นสื่อระหว่างใจ๋กับก๋าย เพราะฉะนั้นก็เฮาสื่อออกมา ก็ต้องสื่อในตางตี้ดี อู้ดีใส่กั๋นนะ เพราะฉะนั้นในวันเน่าเปิ้นก็เลยห้ามนะ ห้ามแจ้ง ห้ามด่า ห้ามอู้กำหยาบ มันก็เป๋นก๋านเตรียมความพร้อมตี้เฮาจะเริ่มสู่วันใหม่ในวันพญาวันนะ อย่างนี้เฮาก็ปฏิบัติอย่างเอี้ยเนาะ โดยก๋านมีสตินะ แล้วก็วันพญาวันเปิ้นมีกิจกรรมหยังพ่อง เฮาก็ทำนะ ทำนะ ต๋ามประเพณี มีสตินะ ในก๋านทำ ได้ธรรมะก็คือความกตัญญูกตเวที แผววันปากปี๋นะ คนเมืองนี่มีความละเอียดอ่อนนะ ในก๋านต้อนฮับวันปี๋ใหม่นะ มีวันพญาวัน ปากปี๋ ปากเดือน ปากวันเนาะ เพื่อเป๋นก๋านเตือนหื้อเฮามีสติอยู่ตลอดเวลานะ เอาละ ก็ได้อู้ได้จ๋ามาปอสมควร มีเวลาแหมสักน้อยนึ่งนะ ใผตี้ฟังรายก๋านธรรมะยามเจ๊าตางคลื่น สวท ลำปาง จะโทรเข้ามาแนะนำรายก๋านนะ ธรรมะยามเจ๊าโดยพระครูสิริธรรมบัณฑิต เจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ก็โทรเข้ามาได้ 064-949-5999 เนาะ 064-949-5999 นะ แล้วก็ฝากประชาสัมพันธ์เกี่ยวกับก๋านฮับสมัครนะ กุลบุตรนะ ลูกหลานของหมู่เฮาต้านตังหลาย หรือตั๋วเฮาก็ได้นะ อายุ 18 เถิง 80 นะ ขอหื้อมีวุฒินะ ม.6 หรือบ่มีวุฒิ ม.6 ใผจะมาเฮียนประกาศนียบัตรนะ สนใจ๋ประกาศนียบัตรพระพุทธศาสนา ประกาศนียบัตรภาษาล้านนา ประกาศนียบัตรวิปัสสนานะ ก็มาเฮียนได้ในระยะเวลานะ 1 ปี๋นะ หรือใผสนใจ๋ใค่เฮียนนะ ปริญญาตรีนะ ก็มาเฮียนสมัครได้ตี้วิทยาลัยสงฆ์นครลำปาง เฮียนปริญญาโทก็ได้นะ มีสองสาขา พุทธศาสตร์กับรัฐศาสตร์เนาะ เจริญปอน ไหว้สาเจ้า ไหว้สา เจริญปอนแม่ทา สาธุ แม่ทา แม่ทาฟังทุกรายก๋านเลยเด้อ อ๋อ สาธุ อนุโมทนา ฟังอยู่เนาะ แม่ เจ้า แม่ขอหื้อพระอาจ๋ารย์สุขภาพแข็งแรงเด้อ อยู่ดีมีสุข สาธุ สาธุ น่ะ เหมือนกั๋นเนาะ เจ้า ขอหื้ออยู่ดี ฟังรายก๋านนี้ ฟังรายก๋านมีสติด้วยนะอาจ๋ารย์ โอ้ย อิ่มอกอิ่มใจ๋ว่ะอาจ๋ารย์ อ๋อ สาธุ สาธุ อนุโมทนา ขอบคุณตี้โทรมาแนะนำรายก๋านเนาะ เจ้า อาจ๋ารย์ เจริญปอน สาธุเจ้า อาจ๋ารย์ อนุโมทนา แม่ทาฟังวิทยุอยู่ตี้บ้านฟ่อนนะ ก็โทรเข้ามาแนะนำรายก๋านเนาะ นะ ช่วงนี้เป๋นช่วงฮับสมัครเฮียนนะ เข้าศึกษาต่อในระดับอุดมศึกษานะ ลูกหลานนะ ใผสนใจ๋เนาะ จบ ม.6 แล้ว หรือว่าเทียบเท่านะ มาเฮียนต่อในระดับปริญญาตรีก็ได้ มาเฮียนปริญญาโทก็ได้นะ หรือโทรเข้ามาสอบถามข้อมูลเพิ่มเติมได้เบอร์นี้เหมือนกั๋นนะ 064-949-5999 นะ เจริญปอน ฮัลโหล เจริญปอนเน่อ เจ้า แม่หยังก่อ แม่บุญกำ มันใหม่ผ้าขาวเจ้า แจ้ห่ม โอ้ย ฟังอยู่แจ้ห่มบ่เนาะ เนาะ เจ้า ชัดเจนดี ฟังตึงวัน เออ ฟังตึงวัน แต่ว่าพายุเป๋นจาใดพ่องตังแจ้ห่ม เออ ตังบ้านใหม่ผ้าขาวมีเจ้า อ๋อ มีน่ะ โอ้ ดีละนะ มีตังมันสา อ๋อ โอ้ ลมแฮงเหมือนกั๋นเนาะ เจ้า เออ ดีละ ตังบ้านแม่บ่เป๋นหยังนะ เป๋นหยัง เออ อยู่ดีมีสุข อยู่ดีมีสุขนะ เจ้า ขอบคุณหลายเน่อแม่เน่อ ตี้โทรเข้ามาเน่อ เจ้า อายุมั่นขวัญยืนเน่อ สุขภาพแข็งแรง เจริญปอน เจ้า ศรัทธาโทรมาจากแจ้ห่ม ตะวานี้ก็หันข่าวตังลำปางเปิ้นลงกั๋นเนาะ ลมพายุนะ ฤดูฮ้อนนะ ตะวานี้เข้าแจ้ห่ม ก็บ้านจองหลายหลังคาเสียหายนะ ก็ขอแสดงความห่วงใยตวยเนาะ เออ สำหรับตี้ใดบ่นะ เกิดขึ้นก็ดีละ อนุโมทนานะ ก็นะ ขอหื้อปลอดภัยนะ ขอหื้อปลอดภัย ตี้วัดนี่ก็ตั้งแต่ปี๋แล้วเนาะ เดือนไหนอะ พฤษภา มิถุนาเนี่ย ลมหลวงนะ พายุเหมือนกั๋นนะ ก็สร้างความเสียหายไปอยู่นะ หวังว่าปี๋นี้คงจะบ่มาแหมละเนาะ คือไปลงนะ ปู๊นน่ะ ตังทะเลปู๊นน่ะเนาะ ก็คงบ่มีใผจะโทรมาละกั๋นเนาะ เออ ในโอกาสปี๋ใหม่นะ นี่ก็นะ ต๋ามตี้อาตมาได้นะ อธิบายนะ ได้แนะนำธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นะ มานำเสนออยู่นะ สองสามประเด็น ก็คือว่าในโอกาสปี๋ใหม่ ขอหื้อเฮาเนี่ยครองสตินะ มีสติอยู่กับปัจจุบันนะ ฮู้เท่าทันอารมณ์ตั๋วเก่า ตั๊กอารมณ์ได้ว่าเฮาก่ำลังฮู้สึกจาใด กึ๊ดจาใด เฮาก็ฮู้เท่าทันนะ ถ้ามันเป๋นอารมณ์ฮ้าย เฮาก็ยับยั้งนะ ข่มมันไว้ คุมอารมณ์ข่มใจ๋เอาไว้ เปื้อบ่หื้อมันลุกลามบานปลาย ส่วนอารมณ์ใดตี้มันเป๋นนะ ความกึ๊ดตี้ดี ความกึ๊ดริเริ่มสร้างสรรค์นะ มันจะเกิดประโยชน์ต่อคนในครอบครัว ชุมชน สังคม ก็ขอหื้อทำต่อนะ และก็มีความกตัญญูกตเวที มีเมตต๋าต่อกั๋นและกั๋น ก็จะทำหื้อคนนะ ชุมชน สังคมนะ ก็มีความสันติสุข อยู่เย็นเป๋นสุขนะ มีความผาสุกนะ มีความปรารถนาดีต่อกั๋น เอื้อเฟื้อเกื้อกูลต่อกั๋นและกั๋น บ่กึ๊ดร้ายต่อกั๋นและกั๋นนะ เอาละ ในโอกาสนะ วันปี๋ใหม่นี้ก็ขอนะ อวยปอนนะ หื้อศรัทธากู้ผู้กู้คนเนาะ อยู่มีชัย ไปมีโจคมีลาภ ผาบแป๊ข้าศึกศัตรูตังหลาย อยู่จุ่มเนื้อเย็นใจ๋ ปราศจากสิ่งยังเคราะห์เข็ญเวรภัย โรคภัยไข้เจ็บต่างๆ นานา ฮิมาก้าขึ้น ลายล่องต้องบ้าน แคล้วคลาดปลอดภัยนะ จะไปตี้ซะหนใด ก็ขอหื้อนะ เป๋นตี้ฮักนะ เป๋นตี้จ๋ำเริญใจ๋ เป๋นตี้ต้อนฮับนะ ของคนตังหลาย จะอู้จะทำจะกึ๊ดอันใดก็ขอหื้อมีสตินะ ในก๋านนะ เข้าไปก๋ำกับ ขอหื้อประสบความสำเร็จ สำเร็จนะ เหมือนกั๋นนะ ทุกท่านทุกคนนะ ก็นะ ขอโอกาสนะ ปั๋นปอนหื้อศรัทธาตังหลายมีความสุขความเจริญ เจริญก้าวหน้าสมปรารถนาทุกท่านทุกคน เติน อายุ วัณโณ สุขัง พลัง